ได้มาพบปะศรัทธาญาติโยมแหมเจ๊านึ่ง ศรัทธาญาติโยม เจ๊าวันนี้ตรงกับวันตี้ 18 เดือนมกราคม พ.ศ. 2569 เดือน 4 แฮม 15 ค่ำ เป๋นวันอาทิตย์ และวันนี้เป๋นวันพระวันศีลเน่อ รายก๋านตี้จบไปเป๋นรายก๋านสามเณรเอารักปัญโญนันท์ ตี้จบไปศรัทธาญาติโยม อาตมาภาพก็ได้มาฮับไม้ต่อจากสามเณรเอารักปัญโญนันท์ อาตมาภาพขอขอบพระคุณเจ้าของสถานีกู้สถานี ตี้ได้เปิดสัญญาณกั๋นไปตั้งแต่เมืองฝาง แม่อาย เจียงดาว ชัยปราการ แม่ริม ตั๋วเมืองเจียงใหม่ ดอยสะเก็ดก็ดี ผดไปเหียน่านก็ดี ผดไปเหียตังฮอดตังดอยเต่า จอมตอง ดอยหล่อ ละปูนเนาะ สถาลีก็ดี แม่วาง สันป่าตอง หางดง เอ้า สามเมือง ตี้จั้งโทรมาหาอาตมาภาพ ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะเจิญอี่ป้ออี่แม่นั้นเข้าไปไหว้พระพุทธเจ้าเสียก่อน เข้าไปไหว้พระธรรมเจ้าเสียก่อน เข้าไปไหว้พระสังฆเจ้าเสียก่อน เปื้อเป๋นมงคลตี้หลับตี้นอน แล้วเฮาก้อยมาอู้มาจ๋ากั๋นเนาะ แล้วอาตมาภาพจะได้อู้ได้จ๋า เกี่ยวกับก๋านงาน เกี่ยวกับอี่ป้ออี่แม่ตี้ได้ถวายข้าวถวายของหื้ออาตมาภาพเป๋นลำดับต่อไป เอาละ ตื่น ตื่น ตื่นได้แล้วเน่อ ตื่น ตื่นได้แล้ว โยมสมพร รัตนัง ตื่น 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 โยมกนกพิชัยนาตื่นแล้ว โยมแม่บุญเรืองชัยเงินตื่นแล้ว อนุโมทนาสาธุโตย ก็อนุโมทนาสาธุ ตื่นหมดแล้วเนาะ โยมทุกคน แม่บุญเรืองชัยเงินตื่นแล้ว ท่านตะวันชัยกิแลตื่นแล้ว โยมไพวรรณกันธนาอยู่ก๋างเวียงเจียงใหม่ตื่นแล้ว ตื่น ตื่นเน่อ ตื่นมาฮับแสงเงินแสงทองเน่อ ตื่นมาฮับสิ่งอันเป๋นมงคลเน่อ โยมกนกพิชัยนาตื่นแล้ว เอ้า ตื่นมาหลายคนละ โยมแม่บุญเรืองชัยเงินก็ตื่นแล้ว เอ้า เอากราบพระเน่อ โยมสมพรตื่นหรือยัง แม่ป่าเมือด ตื่น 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 กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธัง นังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังนังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต มิโต อนุตตโร ปุริสธัมมสารถิ สัตถา เทวมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะแป๊ตังปืน ทานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี อื้อแวดระวังดี เป๋นไม้เต๊า ติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ปราบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรต ทุกตาเวทนางธรณี อัศจรรย์เสือเหมือนพัน อยู่กว้างน้ำนาดี กว้างต่อกว้างแตกตีฟอง หน้านองหน้านอกเป๋นเก๊าตอก ดอกไม้มาปู๋จา พระเกศไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรดโปรด ผู้ข้าแต๊ดีหลี แม่ธรณีออกมารีดม้วยผมอยู่ตี้ธาตุจังไร ขาดขงาสะพ้นดินพ้นดำนาที ลงพระพายขออับตับเต้าพญามาร เอาอาปุนกั๋วกราบยกมือตุ้นหัวใส่กา ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้า จึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตั้งไว้ตังหน้าก็ได้เก้าจั้น ตั้งไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวเถิงตี๋น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั้น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนอาก็จักบอกมา ข้าพเจ้าได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธะอินทา ธัมมะอินทา สังฆะอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำ อยู่กลางแผ่นดิน กันข้าละเนิกเกิดเถิง เถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้ คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ ปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ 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 อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกาวิสาติ ปิตา คุณัง ข้าขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำขวา ทวาทสา มาตา คุณัง ข้าขอราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอโกนะติงสา ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางกาย แห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีกู้สถานี สะทา สัพพัญญาสา พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นกำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีกู้สถานี พุทโธ พุทธะ กำจัดออกไปสัพพะศัตรู อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จงถอยหนีหื้อป๊น โดยเตชะคุณพระพุทธเจ้า อัตตาติงสา ธัมมะคุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นกำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีกู้สถานี ธัมโม กำจัดออกไปหมู่ศัตรูตังหลาย อย่าได้เข้ามาใก้จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ จุตัสสะ เจวะ ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นกำแพงแก้วเจ็ดจั๊นแวดล้อม ต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง คือว่าธัมโม สังโฆ สังฆัส กำจัดออกไปหมู่ศัตรูตังหลาย อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัยจักรวรรดิมณฑล หื้อถอยหนีหื้อป๊น โดยเตชะคุณพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา ติสรณัง อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา ตะจะ จาระคุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 13 จุ่งมาอยู่ทั่วอาการ 32 อัฏฐกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐาน 18 จุ่งมาเป๋นทิพย์มนต์นา สอดส่องตะปาทัสสะอาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสาติธรณี ข้าขอ รัตนาคุณพระธรณี 21 สัตตวาโย ข้าขอรัตนาคุณลมเจ็ดสัตว์เตโช ข้าขออาราธนาคุณไฟหก นำมาเรียกว่าธาตุตังสี่ ก็มีดินน้ำและลมไฟ เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ ข้าขออาราธนามากำจัดกระจาย นะทะโร มุตตะได ปุตตะสุนหายทะสุนี ยะทนอยู่ใด กะโมกะกุสันตะโว อุนตุ จุ่งบังเกิดเป๋นนา คือว่าพระโกณาคมเป๋นอาโปธาตุน้ำ เหนือยิ่งทั่วกายา โมกะโมโคตะโมสัมภโว โหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกณาคมเป๋นธาตุลม เหนือเสื้อสามังสา และโลมา พุทธกาโลกัสสะโป สัมภโว โหนตุ จุ่งบังเกิดเป๋นพุทธ คือกัสสะโป เป๋นเตโชธาตุไฟหลั่งลันสังหาร เผ่าพันธุ์อสรพิษศัตรู ตั้งแต่เกสารุมานะกาตันตาตะโยมังสัง มะอารู อัจฉิมิจจัง วะกัง อัตตะยัง ยะกะนัง กิโลมะกัง ปิหะกัง ปะปะสัง อันตากุณัง อุตตาริยัง กะเตสัง เปตัง เสมัง อุโปโลหิตัง เสโต เมโต อัสสุ วัสสา เก่งโก สิงคานิกา ระสิกา มุตตัง มัตตะเก มัตตะลุงกัง ปุมุสอด ดาปิตกะติยา ได้ยินถูกกล่าวพระคาถา หื้อวิ่งหนี ทะกะโม โคตะโม สัมปะโว โอนตุ จุ่งบังเกิดเป๋นตา คือพระศรีกยมุนี เป๋นปัตวี ทัพนินยะกะโต ยะเมตตโย สัมปะโว โอนตุ จุ่งบังเกิดเป๋นยา คือพระศรียะเมตไตร เป๋นอากาศธาตุ ปุงหมู่สรพิษ กติยา กันได้ยินถูกกล่าวพระคาถา ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงน้อมไหว้ คุณอากาศ 10 ธาตุ คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสสาวาส คุณอัสสาวาส คุณปัสสาวาส คุณศีลห้า ศีลแปด ศีล 10 คุณศีล 227 คุณปัญญา คุณโสตา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ผลสี่ คุณนิพพานหนึ่งเป๋นเก้า นับปะปริยันตาเป๋น 10 คุณทานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสา ปารมีสัมปันโน พุทโธ อนันตาธิกุโณ วะทะโส ภะคะวา อันว่าพระสัตถาอนันตาธิคุณจักประมาณมิได้จุมนุม ตะโกฏิปะมวลตน พระเตียรตัง 84,000 พระธรรมขันธ์ตัดเสียตึงภายใน และภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตางัว คุณพระฤๅษีตาไฟ คุณพระฤๅษีได้แสงโกฏ คุณบรรธิดาบท 18 คุณอันทรงวิชาแห่งพระพุทธเจ้าเตไตร คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณพระติงสาวก คุณบัณฑิตสามเณร คุณพระมหากัญจนาเถร คุณทิศ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล ขออาราธนา มาบันดาลเผ่าผลาญอสรพิษกัตติยา ยอดโทโลมาและอินทรีย์ ข้าขออาราธนา คุณพระอาทิตย์ธรรมาเจ็ดกัปปี สังวิตตาปุกกยปา ข้าขออาราธนา คุณนิกายตังอาติมาสังอังคู ข้าขออาราธนา คุณพระวินัยตังห้า อปะจุปะ ข้าขออาราธนา คุณสัทธรรมตังแปด จินวาทะทายะกายะ ข้าขออาราธนา คุณแจ่มนาฏบุตรทะสุงตุมเมนดากาสิกาเหมันตา ข้าขออาราธนา มาอยู่กังสารผู้ข้าจักฟันโดยไตรสรณคม คือพุทธัง ตัสสะมิ ธัมมัง ตัสสะมิ สังฆัง ตัสสะมิ นะโมตัสสะ สะตัสสะโม นะโมตัส สัพพะสัตถูก็ขาดเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ หื้อหนีไปอยู่นอกจักรวาล กูจักอ้างองค์การ นากิงบันดาล กูจักปะปะอิมมะปาน ฝูงหมู่มันศัตรูก็หล่นหล่นอยู่บ่ได้ กูจักปิดตะวัน ตั้งเก้า กูจักเล่าปะกะตา อสังวิสุโส ปุสสะปุพะนะปิตตัง ทวะลัง สะมิเตง พุทธัสสะมิตะวัน ตั้งเก้า กูจักเล่าปะกะตาว่า พุทโธ จะ มัชฌิโม เสฏโฐ สะรีปุตโต จะ ทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโท มัชฌิเม วัจจะ โกฏัญโญ ปุปปะโต ปะเข ภะคะยัพเพ ขะวัมปะติ อุปะริ อธิฏฐาเน อัคคะเนเย จะ กัสสะโป ราหุโล เจวา อิสาเน สัพเพ เต พุทธมังคะลา โย ตะวา ปูจิโต โหนติ นิทธุโก นิพพันตะโว มหาเตโช สะทา โหนติ สยา โสตถิ ภะวันตุ เม อายุ วัณโณ สุขัง พะลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย ก็อาตมาภาพก็นำอี่ป้ออี่แม่ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ บารมี 30 วัดของครูบาเจ้าศรีวิชัยและคุณหลวง จบไปศรัทธาญาติโยม ก็อนุโมทนาศรัทธาญาติโยม แม่พิสมัย ศรีเทพธำรง โยมสรินทิพย์ แม่สรินทิพย์ได้เข้ามาผ่อ และก็โยมมีภาษาอังกฤษ อาตมาภาพอ่านบ่ได้ ก็อนุโมทนาสาธุศรัทธาญาติโยม วันนี้ศรัทธาญาติโยมเป๋นบุญแหมวันนึ่งเน่อ ตี้ได้มีลมหายใจ๋ วันนี้ปี๋ พ.ศ. 2569 เข้ามา 18 วันแล้วศรัทธาญาติโยม เข้ามา 18 วัน เฮามีลมหายใจ๋ เฮาบ่มีโรคภัยไข้เจ็บก็เป๋นบุญนะศรัทธาญาติโยม อะหยังจะเต้าบุญศรัทธาญาติโยม เฮาได้อู้ได้จ๋า เฮาได้ฟังธรรมะกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นั้นก็นับว่าเป๋นบุญแหม 18 วันละศรัทธาญาติโยม อาตมาภาพในนามของคณะสงฆ์ในอำเภอดอยหล่อ ซึ่งอยู่ในเขตพื้นที่ โดยมีหลวงป้อเจ้าคณะอำเภอดอยหล่อ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ขอขอบพระคุณ ศรัทธาอุบาสก อุบาสิกา อี่ป้ออี่แม่ ศรัทธาต้านผู้ฟัง ตี้ได้มาร่วมในก๋านตานพระธาตุตี้พุทธมณฑลตี้มาพุทธคยา ศรัทธาญาติโยม มันเป๋นบุญนะศรัทธาญาติโยม อี่ป้ออี่แม่ลองหลับต๋านึกเอาเต๊อะศรัทธาญาติโยม นึกเถิงบรรยากาศมันๆ อาตมาภาพ โอ้ มันก็มีความสุข เมื่อมีความสุข เฮาก็ต้องมีความเหน็ดเหนื่อยเป๋นเรื่องธรรมดาศรัทธาญาติโยม อี่ป้ออี่แม่ก็ปากั๋นหลั่งไหลมา คนเป๋นสี่ห้าปันพุ้นศรัทธาญาติโยม อาตมาภาพมีผู้ตี้จะฮับภาระหน้าตี้จัดเก้าอี้อะ ตี้ท่านพระครูอภิวัฒนวิกรม หลวงป้อเจ้าคณะอำเภอเปิ้นได้มอบหมาย ก็จัดเก้าอี้ศรัทธา ทีแรกก็เหน็ดเหนื่อย เมื่อหันอี่ป้ออี่แม่มาศรัทธาญาติโยม ก็หายความเหน็ดเหนื่อย เพราะว่าเป๋นบุญตี้อี่ป้ออี่แม่ได้มานั่ง อาตมาภาพก็ไปเก็บเก้าอี้วันศรัทธาญาติโยม เก็บวันนั้นพ่องเองอะ ก็อนุโมทนากับศรัทธาญาติโยม หลวงป้อเจริญ หลวงป้อเจริญเมืองฝาง ตี้พร้อมกับโยมแม่บุญเรืองชัยเงิน ได้เอาส้มบะเขือหวานของเมืองฝาง และก็น้ำพริก และก็หัวเน่าเนาะ และก็ฝากหื้อท่านพระครูกัลยาณปราโมทย์ แต่บ่ปะอาตมาภาพเอามาไว้ตี้วัดท่านหลวงป้อเจริญ อาตมาภาพก็ได้เอาไปถวายหื้อกับท่านพระครูกัลยาณปราโมทย์ เจ้าอาวาสบ้านห้วยแก้วเรียบร้อยเน่อ หลวงป้อเจริญเน่อ และก็ฝากถวายหื้อกับตุ๊ปี้น้อย วัดเหล่ามณฑาเรียบร้อยแล้ว แม่บุญเรืองเน่อ ส้มของแม่บุญเรือง โอ้ ลำ ศรัทธาญาติโยม สมกับเป๋นคนเฒ่าแต๊ๆ อาตมานี่นะ เฒ่าปะเฒ่า ศรัทธาญาติโยม โอ้ 68 69 พ.ศ. มาได้นะ ก็ถ้าเฮาฟังกับพยาธิธัมโมหิ พยาธิงอนะติโตนะ ศรัทธาญาติโยม ก็คงจะเป๋นไปต๋ามมันนะเน่อ 10 นิ้ว อาตมาภาพอนุโมทนากับโยมแวชาย หรือว่าโยมอัชราพันน้อย โยมแดงพันน้อย ตี้อยู่บนดอยปุย ตี้ก๊าขายขนมก็ดี ก๊าผ้า ก๊าเพชร ก๊าพลอย อี่ป้ออี่แม่ไปตางบนดอยปุยนะ ก็ไปแวะไปซื้อเต๊อะ ราคาเป๋นกั๋นเอง หั้นโฆษณาปัตตบุญเหมาะ ศรัทธาญาติโยม ก๋านตี้เฮาเกิดมา ศรัทธาญาติโยม ตี้เฮาได้ฮู้จักกั๋น บางวันก็มีเรื่องตี้กวนอกกวนใจ๋ บางวันก็มีเรื่องตี้สบายใจ๋ บางวันก็มีเรื่องตี้เฮาม่วนอกม่วนใจ๋ บางวันเฮาก็ สิ่งตี้มากระทบจิตใจ๋เฮา ศรัทธาญาติโยม สิ่งอันใดตี้มากระทบจิตกระทบใจ๋ ก็ศรัทธาก็เอาก๋รรม เอาบุญเป๋นตี้ตั้งเต๊อะ ศรัทธาญาติโยม อาตมาภาพเนี่ย ศรัทธาญาติโยม วันนี้เป๋น ป๋นบุญนะ ศรัทธาญาติโยม ตะวันตี้ 16 17 เนาะ ศรัทธาญาติโยม ตะว่ากั๋นเนาะ ศรัทธา เป๋นวันโกนเนาะ ฮะ ยังหลงๆ ลืมๆ นะ ศรัทธาญาติโยม กำตะไคร้มา ตะไคร้ปัตเตอเลียนเนี่ย ศรัทธาญาติโยม ถ้าเฮาตั้งต๋นในความประมาทนะ ศรัทธา ต๋ายเน่อ อาตมาภาพยังมายืนหน้ากุฏิ โอ้ กำไฟ กำแบตเตอเลียนไป ศรัทธาญาติโยม เอาไปชาร์จแบต ผลปรากฏว่าแบตมันชาร์จเนี่ย ตี้เฮานี้นะ มันระเบิดนะ ศรัทธาญาติโยม ตึ้ม ติดมือเลยนะ ศรัทธาญาติ มือตี้เฮากำไฟฟ้านะ อันตรายเนาะ ศรัทธาญาติโยม นึกเถิงบรรยากาศตี้ตะวันนั้นนะ ติดมือมา โอ้ ถ้าเฮาบ่ใจ๊ความพยายาม วิริยะขันตินะ ศรัทธา เฮาก็ต้องเป๋นศพติดหั้นนะ ไฟจะดูดเฮาละ ไฟมาหันรอด ศรัทธาญาติโยม เฮาอยู่ในกุฏิ เฮาจะตัดผม โกนหัว ตึ้ม ติดมือเฮาเลยนะ ศรัทธาญาติโยม ถ้าว่าต๋ายนี่ ศรัทธาได้ บ่ได้ฟังอาตมาภาพนั้นต๋อนเจ๊านี่นะ เป๋นบุญ ศรัทธาญาติโยม โอ้ อาตมาภาพสวัสดออกสองครั้งนะ มันติดฝาเลย ศรัทธาญาติโยม โอ้ มือเฮานี่ ดีนะว่าอาตมาภาพยังมีก๋ำลัง ยังมีบุญ บุญอี่ป้ออี่แม่ บุญกิ๋นบุญตานตี้เฮาได้ทำไว้ เนี่ย เป๋นบุญ อาตมาภาพนึกเรื่องบุญเป๋นตี้ตั้ง โอ้ ศรัทธาญาติโยม รอดมาแบบหวุดหวิด กราบอนุโมทนากับโยมสายฝน โยมอนงเพียร โยมแม่สาวรักษ์ ตื่นแล้วเนาะ ศรัทธาญาติโยมเนาะ และก็ขอบคุณเน่อ เนาะ อู้ไปอู้ไป เวลาก็ไล่ไป ศรัทธาญาติโยม วันนี้จะเอาธรรมพื้นเมืองเรื่องผาตั๊ดห้าเส้นมาเตสน์หื้ออี่ป้ออี่แม่ ไปค้นเอาธรรมประวัติพระพุทธเจ้าเนี่ย พระเจ้า 10 จาติปะปะ ศรัทธาญาติโยมจะค้นแหมกำอยู่ อาตมาภาพก็เป๋นหวัดเน่อ ศรัทธาญาติโยม เพราะว่าบ่ได้พักผ่อน สุมาเต๊อะ ศรัทธาญาติโยม ค่ำมานี่นะ เอาเลยเน่อ พยาธิพรหมยม พยาธิงอนัตติโตเนี่ย มันมาแล้วนะ ศรัทธาญาติโยม โอ้ ถ้าเปิ้นว่าคนเฮาถ้าบ่ฮู้จักตั๋วเก่านี่นะ ก็นักแก่เน่อ ศรัทธาญาติโยม อะหยังตี้เฮาจะฮู้ตั๋วเก่านั้นน่ะ ศรัทธาญาติโยม เฮาฮู้ตั๋วเก่าแล้วเฮาเถิงอยู่ได้ ศรัทธาญาติโยม ฮู้ตั๋วเก่าจะใด ศรัทธาญาติโยม แต่ก่อนอาตมาภาพบ่เกยห่มผ้าหนาๆ นะ โอ้ ปี๋ 69 ห่มผ้าสองผืนผ้าหนาๆ เอาปอบ่แป๋นะ ศรัทธาญาติโยม นอนท่าใดท่านั้น ครั้งแรกนั้นลุกมาปอบ่ได้ เพราะนอนท่าเดียว โอ้ นอนท่าเดียว เพราะฉะนั้นศรัทธาญาติโยมว่าสังขารคนเฮาเนี่ยมันบ่มั่นบ่เตี้ยง อนิจจังทุกขังอนัตตา ศรัทธาญาติโยม แต่อาตมาภาพเนี่ยก็อนุโมทนาศรัทธาญาติโยม อี่ป้ออี่แม่ศรัทธาตางเมืองฝาง โยมแม่บุญเรืองชัยเงิน เอาส้มบ่าเขือหวานมาหื้ออาตมาภาพนึ่งลัง นึ่งลัง ศรัทธาญาติโยม เอาแจกพระพ่อง เอาแจกหื้อตั๋วเก่าพ่อง ส้มก็รสหวานดี โอ้ ก็เป๋นบุญเป๋นกุศลกับอี่ป้ออี่แม่ และก็น้ำพริก อาตมาภาพก็เอามากิ๋นฉันเนี่ย ศรัทธาญาติโยมเนาะ ก็ท่านเจริญ วันนี้เจ้าภาพกัณฑ์เทศน์ก็ทีมงานของแม่เทียมจันทร์ เวียงป่าเป้าสันป่าเข็ด เปิ้นได้ถวายปัจจัยนักเน่อ ศรัทธาญาติโยม ตี้เป๋นบ่ใส่ซองแหม ก็เดี๋ยวเฮาค่อยว่ากั๋นกำเนาะ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพนักปราชญ์นั้นต้านสอนหื้อคนเฮานั้น หื้อพยายาม หื้อพยายามสร้างประโยชน์แก่ตั๋วเองต๋ามวัย ทั้งสามวัยดังนี้ ศรัทธาญาติโยม โยมอนงเพียรศีล โยมแม่เสาวรักษ์นะ โยมสมพรตื่นตื่นตื่น รัตนางเน่อ ฟังเน่อ เปิ้นหื้อเฮานั้นนะ สร้างต๋ามสามวัย คนเฮานั้นบ่รอดนะ ศรัทธาญาติโยม มีสามวัยตวยกั๋น สามวัยนะ ศรัทธาญาติโยม ก็ถ้าเฮาบ่สร้างเนี่ย ศรัทธาญาติโยม มันลำบากเนี่ย บางคนก็ป่อยวัยเลยไปเฉยๆ บ่นึกเถิงว่าวัยเฮาอยู่วัยใด บ่นึกเถิงลูก บ่นึกเถิงหลาน บ่นึกเถิงสังคม ศรัทธาญาติโยม พุทธเจ้าหรือว่านักปราชญ์เปิ้นแบ่งวัยไว้สามวัยดังนี้ อี่ป้ออี่แม่ แม่ใช้เงินเน่อ แม่ใช้เงิน เปิ้นแม่บุญเรืองใช้เงินเน่อ เปิ้นแบ่งไว้สามวัย แม่เสาวรักษ์ นึ่ง ปฐมวัย ศรัทธาญาติโยม สอง มัชฌิวัย วัยตี้สาม ปัจฉิมวัย ศรัทธา วัยเฮามีสามวัยตวยกั๋น บ่ใจ้ไวไฟนะ ศรัทธาญาติโยม ปฐมวัย ศรัทธาญาติโยม เฮาก็ผ่านกั๋นมา อาตมาภาพก็ผ่านกั๋นมาแล้ว ปฐมวัย บ่าเดี่ยวนี้อาตมาภาพ 64 ละ ศรัทธาญาติโยม 63 64 ก็พยาธิก็ไล่ก้นเฮามา พยาธิเปรียบเหมือนมัจจุราช ศรัทธาญาติโยม ไล่ติไล่แข้งไล่ขา เฮาก็ล่นไปติ๊กๆ มันก็ติเฮาบ่ตัน ศรัทธาญาติโยม ปฐมวัยนี่นะ ศรัทธาญาติโยม เปิ้นหื้อเฮาเร่งรีบ เร่งในก๋านศึกษาหาความฮู้ใส่ตั๋ว ปฐมวัยนี่นะ ก็คือหื้อเฮาเร่งรีบสร้างศึกษาหาความฮู้ใส่ตั๋ว เมื่อเฮาเกิดมาแล้ว อายุเฮาเต้าอั้น อายุเฮาเต้าอี้ ศรัทธาญาติโยม เฮาก็เร่งรีบสร้างหาความฮู้ ป้อแม่เฮาก็ส่งฮ่ำส่งเฮียน ป้อแม่เฮาก็ส่งฮ่ำส่งเฮียนน่ะ ศรัทธาญาติโยม ส่งฮ่ำส่งเฮียน ส่งลูกหลานฮ่ำเฮียน เปื้อจะหื้อสบายในวัยภาคหน้า กับลูกบางคน ศรัทธาญาติโยมตังหลาย ป้อแม่ส่งฮ่ำส่งเฮียน บ่าเดี่ยวนักแก่เน่อ ศรัทธาญาติโยม ป้อแม่ส่งฮ่ำส่งเฮียน ก็ป้อแม่ก็ตวยต๋ามใจ๋ลูกเนี่ย ซื้อโทรศัพท์หื้อลูก ลูกบ่ฮ่ำบ่เฮียนก็นักนะ เอาโทรศัพท์เนี่ยเป๋นตี้ตั้ง ตื่นมาก็เอาโทรศัพท์เป๋นตี้ตั้ง จะนอนก็เอาโทรศัพท์เป๋นตี้ตั้ง อาตมาภาพเป๋นละอ่อนแต่ก่อน ศรัทธาญาติโยมตังหลาย โอ้ ถ้าจะสอบเนี่ย โอ้ หนังสืออยู่กับหนังสือนะ เป๋นเณรน้อยก็อยู่กับหนังสือ จะสอบก็ต้องเฮาอ่านหนังสือ ดูหนังสือ เนี่ย ศรัทธาญาติโยม นะ ปฐมวัยหื้อเฮาเร่งรีบในก๋านศึกษาหาความฮู้ใส่ตั๋วนักๆ อันวัยตี้สอง มัชฌิวัย มัชฌิวัยเร่งในก๋านก่อสร้างตั๋วและฐานะหื้อเป๋นหลักฐาน ตั้งแต่ 40 ขึ้นไป ศรัทธาญาติโยม ปัจฉิมวัย มัชฌิมวัยคือก๋านเร่งก๋านก่อสร้างตั๋วสร้างฐานะหื้อเป๋นหลักฐาน ถ้าเถิงวัยนี้นะ ศรัทธาญาติโยม เฮาผ่านในก๋านเร่งรีบในก๋านสร้าง เฮาได้ทำงานแล้วอะ เฮาได้คำได้เงินได้เงินเดือนแล้ว อย่างตี้ป้อแม่เฮาส่งมา เฮาก็เก็บเงินเดือน เก็บเงินเดือน เก็บวางซื้อบ้านก็ดี ซื้ออันนั้นก็ดี ซื้ออันนี้ก็ดี สร้างฐานะไป ปัจฉิมวัยเนี่ยนะ หื้อเร่งสร้างฐานะ สร้างตั๋วหื้อฐานะหื้อเป๋นหลักฐาน นกเปิ้นยังมีฮังหื้ออยู่ งัวควายยังมีหลักมีแหล่ง ศรัทธาญาติโยม โยมสุวรรณ อินใหญ่ อนุโมทนา โยมแม่จั๋นเข้ามาชม อนุโมทนาเน่อ แม่จั๋น มัชฌิวัย มัชฌิมวัย คือวัยเร่งก๋านก่อสร้าง อันนี้เฮาผ่านมาแล้ว อาตมาภาพก็ผ่านมาแล้ว สร้างฐานะก็คือสร้างวัดสร้างวา ศรัทธาญาติโยม อาตมาภาพก็สร้างวัดเนี่ย ศรัทธาก็สร้างฐานะ สร้างไฮ่สร้างนาไว้หื้อกับลูกกับหลาน มันเป๋นตี้เฮาจะต้องทำหน้าตี้ หน้าตี้ใผหน้าตี้มัน อย่างอาตมาภาพสร้างวัดนี้ก็ได้ฮับความเมตต๋าจากอี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลายของอาตมาภาพ ก๋านตี้เฮาจะสร้างเนื้อสร้างตั๋วเนี่ย ศรัทธาญาติโยม จื้อว่ามัชฌิมวัย คือวัยตี้เฮาจะสร้างฐานะของเฮา อันวัยตี้สามนะ ศรัทธา ปัจฉิมวัย วัยตี้เฮาจะเร่งสร้างคุณงามความดี อย่างอาตมาภาพนี้เป๋นต้น คือว่าปัจฉิมวัยแหละ ศรัทธาญาติโยม ก็วัยตี้เฮาจะสร้างคุณงามความดี ทำบุญไว้นักๆ เพื่อจะเอาไว้กิ๋นในวัยภายภาคหน้า อย่างโยมแม่บุญเรือง ชัยเงิน เมืองฝาง ต้านเจริญ ใครอะ โยมสมพร รัตนังเขา โยมเจ๊มุ้ยเขานี้เป๋นต้น เป๋นประธาน ตลอดเถิงหลายผู้หลายคน ตี้กิ๋นตี้ตาน โยมอัชราเขา พันน้อย โยมตางเมืองฝาง แม่เสาวรักษ์ก็ดี ตี้เกยกิ๋นเกยตานกับอาตมาภาพ โยมแม่นงรัก พิทองจาก็ดี หลายผู้หลายคนตี้สร้างบุญสร้าง ก็คือว่าวัยตี้เฮาจะต้อง สร้างบุญสร้างกุศลไว้ในภายภาคหน้า ศรัทธาญาติโยม ชีวิตของคนเฮานั้น อี่ป้ออี่แม่นั้นจะหื้อมีความสุขความเจริญนั้น เปิ้นบอกว่าหื้อเฮาห่างสามวาย ห่างไฟ ไกลผี หนีน้ำ ไฟคือความฮ้อน ศรัทธาญาติโยม ไฟเนี่ยมีคุณและทั้งโทษ ถ้าเฮาหนาวเฮาหิงไฟมันก็ดี ในพุทธศาสนาไฟคือราคะตี้เกิดขึ้นทางก๋ายและทางจิตทางใจ๋เฮา เกิดขึ้นได้ทุกคน ศรัทธาญาติโยม นอกจากเฮาจะยับยั้ง นอกจากเฮาจะหยุด มันก็เป๋นบุญเป๋นกุศลกับเฮา ทุกคนนั้นเกิดขึ้นได้กู้คน ไกลผีก็คือผีก๋านพนันตี้เกิดขึ้นทุกวี่ทุกวัน ศรัทธาญาติโยม ก๋านพนันขันต่อ หนีน้ำก็คือหนีน้ำเมา เนี่ย บ่ใจ้หนีน้ำท่วมนะ หนีน้ำเมา มันท่วมในบ้านในจองเฮาละ เนี่ย ศรัทธาญาติโยม อาตมาภาพจึงได้น้อมนำเอาต๋ามวัยทั้งสามวัยมาอู้มาจ๋าหื้ออี่ป้ออี่แม่ เป๋นก๋านตอบแทนอี่ป้ออี่แม่ตี้เกยกิ๋นเกยตินกับอาตมาภาพ ตื่นแล้วเนาะ แม่นงรักก็ตื่นแล้ว แม่สิรินทิพย์ก็ตื่นแล้ว หลายผู้หลายคนก็ตื่นแล้ว โยมแวะซ้ายก็ตื่นแล้ว มาก๊ามาขายมาเปิดมาผ่อ โยมสายฝน จันทร์กุณะก็ตื่นแล้ว ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะบ่ได้อยู่มะ ศรัทธาญาติโยม เพราะจะต้องไปปู๊น แม่ขันสองแควปู๊น ศรัทธาญาติโยม ตะวานี้ โอ้ ปี้น้องเหล่ายาวก็มา ตะวานี้ปี้น้องเหล่ายาวฮู้สึกว่ามาสองเจ้า และโยมจังหวัดเจียงใหม่แหม ทั้งวัน ศรัทธาญาติโยม ตะวาเนี่ย เลิกกั๋นนี่ มันบ่ใจ้มากำเดียวนะท่าน สมมุติว่าเปิ้นมาแล้ว คนนี้มาแล้ว อาตมาภาพก่ำลังจะเอ็นแล้ว โอ้ แล้วมีคนมาแหม 4 โมงเนี่ยเลิกกั๋นปอดี 4 โมงก็เลิกกั๋นปอดี ก็ แต่ว่าเหล่ายาวก็มาสองสามสี่คนอยู่ วันก่อนนั้นก็มา ศรัทธาญาติโยมเนาะ ก็อนุโมทนากับอี่ป้ออี่แม่ตางบ้านเหล่ายาวบ้านโฮ่ง ตี้มากิ๋นมาตานเนาะ ก็อนุโมทนาสาธุโตย เปิ้นมาทำบุญ ศรัทธาญาติโยมเนาะ บุญกุศลตะอั้น ศรัทธาญาติโยม ก็มันเป๋นบุญตี้เฮาจะต้องทำ และเอาไว้กิ๋นในภายภาคหน้า ก๋านตี้เฮาจะทำบุญสร้างบุญสร้างกุศลนะ เฮาต้องแป๋งจิตแป๋งใจ๋เนาะ ศรัทธาญาติโยม แป๋งจิตใจ๋หื้อบริสุทธิ์ กิ๋นตานไปแล้วก็บ่ต้องกึ๊ดหามันละ แล้วแต่ต้นบุญกุศลตี้เปิ้นอาจจะไปจัดสรรสร้าง อย่างอาตมาภาพไปสร้างตี้วัดอารามหนองหอย ศรัทธาญาติโยม บ่าเดี่ยวนี้สร้างพระธาตุแล้ว เดี๋ยวนี้สร้างก๋ำแปงหื้อเปิ้นกำ สร้างตี้เสาประตู๋ ก็หมดตังค์ไปประมาณ 5-6 หมื่น ศรัทธาญาติโยม ตี้ศรัทธาบริจาคอาตมาภาพก็เก็บไว้ แล้วบุญตี้อาตมาภาพจะทำแหมกำนะ ศรัทธาเลยอู้จ๋าหื้อศรัทธาญาติโยมเนาะ หนองหอยเก่าแล้วไปแล้ว ศรัทธา อันนี้เป๋นไม้หนองหอยแหมเมาะเนาะ อันนี้เป๋นไม้หนองหอยเมาะ หนองหอยเก่าแล้วไปละ ไม้หนองหอยนี่เปิ้นจะตานวิหาร และเปิ้นจะตานพระธาตุใหญ่ ศรัทธาญาติโยม ไปผ่อคนเดียวเต๊อะ อยู่ในตำบลสันติสุข อาตมาภาพ ในฐานะเจ้าคณะตำบล ศรัทธาญาติโยม ได้มอบหมายหื้อกับเป๋นหัวหน้าสงฆ์ในตำบลสันติสุข ตี้อาตมาภาพก็จะได้เป๋นเจ้าภาพเลี้ยงอี่ป้ออี่แม่วันตี้ 27 ซึ่งเป๋นวันตานนะ ศรัทธาญาติโยม วันตานวิหาร วันตานพระธาตุ อาตมาภาพก็นึกเอาบุญเนี่ย ศรัทธาญาติโยม ก็ฮับเลี้ยงทั้งวันพร้อมกับเอาซอหื้ออี่ป้ออี่แม่ ซอพื้นเมืองเฮาอนุรักษ์ไว้เนาะ ถ้าใผอยากร่วมกิ๋นร่วมตานแล้วก็ซื้อเก้าอี้หลุย ตานหื้อกับวัดใหม่หนองหอย ศรัทธาญาติโยม ก็ใผจะร่วมกิ๋นร่วมตานอาตมาภาพก็ร่วมได้ และจะมาฮ่วมกิ๋นฮ่วมตานตวยอาตมาภาพยิ่งดีเนาะ เมื่อใดอะ ถ้าญาติโยมถามอาตมาภาพ วันตี้ 27 เดือนกุมภาพันธ์ วันตี้ 27 เดือนกุมภาพันธ์ มาฟังซอตวย มาฮับประทานอาหาร และก็มาตานพระธาตุ แล้วก็มาตานวิหาร ศรัทธาญาติโยม แต่ส่วนเก้าอี้หลุยเนี่ย อาตมาภาพจะตานวันตี้ 28 แต่จะตานพระธาตุ จะตานอันนี้เสียก่อน ศรัทธาจะมาร่วมกิ๋น อันผู้ฟังนี่เสียก่อน ศรัทธาจะมาร่วมกิ๋น ก็จะฮอมกับอาตมาภาพได้ 5 บาท 10 บาท 20 บาท ก็แล้วแต่ศรัทธาญาติโยมเนาะ ก็เอาบุญเป๋นตี้ตั้ง อาตมาภาพเอาเก้าอี้และก็อาหารตี้จะเลี้ยงพระคุณเจ้าบางส่วน เลี้ยงอี่ป้ออี่แม่ทั้งวัน และก็วันนั้นอาตมาภาพก็เอาซอไปหื้อเปิ้น เพื่อเป๋นก๋านอุจจากูลหลวงปู่ครูบาอินทร์ ตี้เปิ้นได้ดูแลอาตมาภาพเข้ามาก็ว่าได้ ตลอดเถิงคณะศรัทธาญาติโยมตี้เฮาเกยไหว้สาเปิ้น เพราะฉะนั้นก็เจิญจวนศรัทธา อาตมาภาพข่าวบุญกุศลกับหนองห้วยเก๊าแล้วไปแล้ว พระธาตุ กำแปงกั๋นแล้วไปแล้ว อาตมาภาพจะจ่ายหื้อเมื่อแลงเนี่ย หมู่ 50,000 เหมาเปิ้นนะ ศรัทธาญาติโยม ประเดี๋ยวนี้ข้าม 20,000 ก็จะจ่ายเมื่อแลงละ ส่วนตี้ใหม่หนองหอยนะ เปิ้นจะตานวิหาร ตานพระธาตุ และอาตมาภาพเป๋นเจ้าภาพซอพื้นเมืองเนาะ ฮักษาพื้นเมืองไว้ แล้วก็โฮงตานตี้จะเลี้ยงอี่ป้ออี่แม่ตี้มากิ๋นมาตานทั้งวัน และก็เลี้ยงพระคุณเจ้าบางส่วน ศรัทธาญาติโยม ใผจะร่วมกิ๋นร่วมตานก็ติดต่อสอบถามตี้อาตมาภาพ พระครูวรธรรมนาถ 5 บาทก็เป๋นบุญ 2 บาทก็เป๋นบุญกุศล บ่มีสักบาทก็มากิ๋นมาตานกับอาตมาภาพได้ ขอเจิญจวนศรัทธาญาติโยมเนาะ เอาละศรัทธาญาติโยม ตี 5 10 นาทีแล้วเนาะ ก๋านเทศน์ในวันนี้ก็เป๋นคณะของแม่เทียมจันทร์เนาะ บ้านสันป่าเข็ด ก็หมายมีศรัทธาวันนั้นเป๋นซองอาตมาภาพ ตี้เป๋นซองแม่อุ๊ยติ๊บ มีใจ๋ บ้านสันป่าเข็ด แม่เครือวัน ขัดศรี พร้อมด้วยครอบครัวนะ ตื่นแล้วก็บ่ตื่นก็บ่ฮู้เนาะ ว่าไป แม่อนง อุตตาเจริญ บ้านสันป่าเข็ด เวียงกาหลง และแม่บัว โพธิมาน หนองเหียงเนาะ ศรัทธาญาติโยม เอานี่ใผมาอ่าน โอ้ อันนี้มันบ่ใจ้ มันเป๋น บ่ได้ใส่ซอง อาตมาภาพก็บ่ฮู้ว่าเป๋นของใผเนาะ ศรัทธาญาติโยม ก็แปลว่าคณะของแม่เทียมจันทร์ บ้านสันป่าเข็ด ปี้น้องสันป่าเข็ดเนาะ ก่ำลังเปิดเครื่องแล้วเนาะ ท่านพระครูบาติกาพรชัย โสระโต ท่านพระครูบาติกาพรชัย โสระ กับฟังชุมพรปุ้น ศรัทธาญาติโยม จะร่วมทำบุญกับเกล้ากับผมก็ร่วมได้เนาะ ก็หรือว่าจะมาฮ่วมกิ๋นฮ่วมตานก็เรียนเจิญเนาะ นิมนต์นะครับ เอาไปร่วมเป๋นเจ้าภาพ จากวัดนี้ไปประมาณกิโลนึ่ง และวันนี้เป๋นวันศีลเนาะ ศรัทธาญาติโยม เป๋นวันศีล ก็เจิญจวนศรัทธาไปวันศีลวันธรรมเนาะ เอาละ อาตมาภาพจะเตสน์ธรรมเลยเนาะ จะเตสน์ธรรมละ ศรัทธาญาติโยมเนาะ จะเตสน์ธรรม ศรัทธาญาติโยมก็ตั้งอกตั้งใจ๋ ศรัทธาต้านเจ้าภาพเนาะ ตั้งอกตั้งใจ๋เนาะ ศรัทธาญาติโยมเนาะ เอาละ แล้วก็โทรหาอาตมาภาพ จ๋ำเบอร์ไว้ดีๆ เนาะ 082 885 7225 จดไว้ ห้ามโทรเข้าเครื่องนี้เด็ดขาด ศูนย์ตี้โทรบอกนี่ 082 885 7225 ศรัทธาญาติโยม โทรเบอร์นี้เนาะ ศรัทธาญาติโยมเนาะ ก็ลองเปิดโทรศัพท์เราไว้ก่อนเนาะ 082 885 7225 อาตมาภาพจะเตสน์ธรรมก่อนเนาะ เอา ผ่าตัดห้าเส้น เป๋นมรดกธรรมกำเมืองเนาะ อี่ป้ออี่แม่ เป๋นวันศีล เข้ากับบรรยากาศ ขอบคุณอ้ายเจเจตวยเนาะ ตี้เกาะเกี่ยวสัญญาณ เสียงอาจจะบ่ชัดเจนเนาะ ศรัทธาญาติโยม เพราะเป๋นหวัดเนาะ ศรัทธาญาติโยม ขอบคุณแม่บุญเรือง ชัยเงิน แหมกำเนาะ เอาเป๋นกัณฑ์เทศน์ก็ได้เนาะ ส้มก็หวานเนี่ยนะ โอ้ หวานแต๊หวานว่า แม่สุแก้ว เประกัญญา ดงหานาถ เข้ามาแล้ว ตั้งใจ๋ฟังธรรมเนาะ แม่สุแก้วเนาะ ตั้งใจ๋ฟังธรรมเนาะ เอา ศรัทธาญาติโยม อาตมาภาพก็จะเข้าร่วมกำบุญ อาตมาภาพก็จะเก็บไว้เนาะ ศรัทธาญาติโยม แป๋งยอดพ่อง และก็เป๋นก้าอาหารพ่อง และก็เป๋นก้าซอตี้วัดใหม่หนองหอยพ่อง เอา แยก สมมุติฮอม 10 บาท ก็ตี้ละ 3 บาทเกิ่ง เอา ตั้งอกตั้งใจ๋ฮับปอนเนาะ แม่สุแก้วฮับฟังอยู่ เอา ฟังเนาะ จวนแม่อุ๊ยฟังตวยเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ สัตตะโว ดูราสะโพธิสัตว์ตังหลาย ตังญิงจายอันปากั๋นนั่งฟังธรรมตังสถานีวิทยุคลื่นสีขาว ยกมือต่ำไต่ไหว้ ย้อนมีใจ๋หมายใค่ผ่านป๊นจากความตุ๊กข์ยากเคืองกา ปรารถนาไปฮอยยังสุขจื้นจ้อยสามประก๋าน คือสุขสำราญลำยิ่ง มีจุสิ่งดังประสงค์ได้คงคาเขต ในลุ่มฟ้าสุขแหล่งหล้าเมืองคน สุขเมืองบนเต้นตองเต้นแอ่นอ้องเมืองสวรรค์นะ เป๋นนิรันดร์ค่ำเจ้าบ่โศกเศร้าเคืองกา มีตัณหาดับมอด ตุ๊กข์ยิ่งวอดดับหาย ได้ผ่านไปไปสู่ตี้อยู่นิรพาน จึงปากั๋นตานข้าวน้ำวัตถุปัมปัจจัย ศีลดวงใสอาแปด ต้านตังหลายก็ปากั๋นฮักษากฎแก่กับต๋น บ่ปะวนโดยบาปอันกาหยาบนานาประก๋านนะ พร่ำพร้อมปากั๋นนั่งอยู่ถ้าฟังธรรมแล้วก็จ๋ำ แล้วก็ค่อยไก เอาไกเอาสารเอาเป๋นญาณวิเศษ ปาหื้อศรัทธาคลื่นสีขาวตังหลายกู้คน ป๊นเขตเคืองกาแถมไปตั๋วเก่า หื้อมากเต้าปันปูน ปากั๋นยกยื่นหนุนกำหื้อล่วงล้ำนะ ตั้งผ่านกำสอนมีติดต่อ จุ่งปากั๋นประสาทรอดดาฟัง บัดนี้มนุษย์สาอันว่าคนญิงจายโลกไต มีบอดลายสังขยาหลายภาษาเจื้อเป่าพอง นั้นเล่ากับมัวดำกระตำกั๋นถ้อยลอย บ่เว้นไว้ตึงวัน พ่องก็มีใจ๋มันแผ่กว้าง อุ้มก่อสร้างตังดี พ่องก็มั่งมีหลายแล พ่องก็ตุ๊กข์เกินตุ๊กข์แก่อนาถา อันว่ามนุษย์สาคนเฮานี้นา กั๋นมาเฮานี้นา กั๋นอยู่ร่วมกั๋นตี้เดียวกั๋น มีอานันต์มากเต้า มากเต้าหากนานาเล่า จิตตังบ่มีก๋ำลัง บ่มีกำสะ มีกำสั่งบัญญัติไว้ ย่อมถ้อยลายอึกหนายิ่งกว่าหมู่หมา จักมายิ่งกว่าสัตว์นางัวควาย เหตุนานานักปราชญ์เจ้าหลายแต่ก่อน เจ้นปู่หม่อนปิตา จึงมีข้อบัญญัติห้ามไว้ ใจ๊กับคนหน่วยใหญ่ปฏิบัติเป๋นของงามนะ หื้อปาเกิดสวัสดี จักเปรียบดังคนในโลกีหน่วยใหญ่ จักแป๋งเฮือนใหญ่ใหม่ ปลูกสร้างแป๋งตูบอย่างมุงคา ตั้งวัดวาโรงโบสถ์ ก๋ำแปงลวดวิหาร ปะหื้อเกิดปันดังก้นโกง ลุกโล่งกองมัน ก็ปากั๋นหนุ่มเฒ่าเอาเจือก วัดแต่เก่าตึงไป พอเล็งหมายถ้วนตี้ แม่นตี้กองดี เปิ้นนาอื้อหนีแบบเบา อันนี้เล่าเปรียบไว้ เป๋นปาตัดไว้ดังไก่มานั้นแลนา อันว่าปาตัดหาเสนนั้นไส้ พระตี้ไหว้ต๋นหยุดโยชน์ได้ไผ่โผดเตสนาว่ามีปาณาติปาตาเป๋นเก่า สุรานาญานันนาเป๋นหมาย ขอญิงจายหนุ่มเฒ่ามวลหมู่ จุ่งพร่ำฮู้อย่าไป เฮาจักบอกกล่าวหื้อ กิริยาอันว่าปาณานั้นเล่า เว้นบาปเศร้าจุประก๋าน บ่ทรมานผูกมัดเข็ญฆ่าสัตว์หน่วยใหญ่บ่หื้อได้ เครื่องกี่ก็บ่หื้อตี๋ต๋ำ ค่ำฆ่าสัตว์ นานา ถ้วนนาเหนือดิน สัตว์ตั๋วบินบนอากาศ ตั๋วอยู่หาดจังจังหลาย ตั๋วอยู่ในอู่ตำ ตั๋วอยู่ในน้ำกว้างตาด หื้อมีกำสงสารใฝ่อ้อยต่อสัตว์ใหญ่น้อยนานา กั๋นเข็ญฆ่าค่ำฆ่า ยังสัตว์ลุ่มไตโลกี บาปกรรมมีหยาบจ๊านักหน่วงต๋า ฟ้าเล่ร่อนกั๋นฆ่า ยังคนหนุ่มเฒ่า บาปต่อเต้าบ่อดกั๋นฆ่า นักบวชมีศีล บาปนั้นยิ่งกว่าดินกับฟ้า กั๋นฆ่ายังป้อแม่ซ้ำนักหนา แต๊จัดจะสังขยาเป๋นปาณาติปาตานั้นใจ๋ มันบ่ใจ้กำเบา ควรกึ๊ดเอาถ้วนถี่ กั๋นเอาเฮานี้ได้กระตำปาปกรรมหยาบจ๊า ได้ฆ่าสัตว์ใหญ่น้อย ตังเป็ดไก่งัวควาย ฆ่าญิงใจ๋หนุ่มเฒ่า บาปนั้นเล่าไม่บอด ก็ตกตอดเถิงตั๋วเฮา ได้เกืองกาไม่บาด ตั้งแต่จาติปัจจุบัน ได้อันนี้จาตินี้บ่มีตี้สงสัย กั๋นไต่ภาคหน้าจักจุ่มลุ่มฟ้าเมืองคน ก็ได้เอาต๋นไปปกใหม่ตี้ใต้ฝ่ายอเวจีหลายร้อยปี๋เป๋นเขต กั๋นบาปหล่อเศษมีน้อย กรรมจ่องอ้อยปาปาย เกิดในลุ่มใต้ฟ้า เป๋นสัตว์ต่ำจ๊าหมาหมู เป๋นป๋าปูเป็ดไก่ เป๋นจ๊างม้างัวควาย หื้อคนญิงใจ๋มวลหมู่ ได้ฆ่าสู่กิ๋นกั๋น ดังเอาจักกั๋นนั้นเล่าก็ย้อนนา ก้ำเก่าปางหลัง ปาปะปางตอบสาย จึงได้ตกหาย ด้วยกรรมมีบ่ขาด ได้คอยคลาดกะลา ได้เกิดมาเป๋นคน มีตั๋วต๋นแผกเบา มีหูต๋าเล่าหนวกบอด มีแขนขาคอยคลาดมึกงอ เป๋นตุ๊ดขี้เดือน มีเลือดเต้นเปื้อนตั๋วเก่า ตุ๊กข์ทรมานนา หาเลี้ยงใจ๋กับตำปาน บ่มีวงศ์วานปี้น้อง บ่มีเปื้อนปองมิตรสหาย เปียดตี้ไหลไม้บาด ย้อนมาปาดอินทรีย์ ได้เกืองกาลำบาก กิ๋นยาไหลปากก็หมอ ไหลบ้านก็หมอ ปอขี้คร้านจักยา ได้ฮับตุ๊กข์เวทนาอามัย ย้อนว่ากรรมเก่านี้แลนา มาไล่ตุ้ยตัน บ่ได้หันจัดนี้ ดังกล่าวจี้ไก่จานั้นแลนา ส่วนอันว่าผาตัดเตนะตี้สองนั้นเจ้า เป๋นข้อห้ามถัดมา คืออทินนานั้นเล่า อย่ามีใจ๋บาปเศร้า ทะเลปองลักของต้านคนอื่น อันเขาบ่ได้ยื่นยอปาน ของจุอันใหญ่น้อย บ่ไปหนีกอยไปมือ อย่าถือลักว่า แม่นจักว่าใผบ่หัน อย่ามีใจ๋พันโลภเอา ย่อมเป๋นบาปหนักหนาเมินใจ๋ อันนี้อาจว่าเป๋นได้กระตำบาปกรรมนั้นได้แก่ตั๋วเอาจักขะนิงงา ตี้สันกึ๊ดเถิงยาวไป กั๋นของอันใดนั้นเล่า เป๋นของตี้เจ้าเป๋นห่วงแหน บ่ว่าแควนละตอด มีคนมาสวมสอดลักเอา บ่มีใจ๋ปักเอาอบาย ปาหื้อได้เดือดร้อนนา เหตุนั้นนา พุทธเจ้าเป๋นเก๊าเจียงจี จึงได้บัญญัติศีลข้อนี้ หื้อเป๋นตี้ห้าม บ่หื้อคนน้อยใหญ่สงสาร มีใจ๋พันอึกหยาบลักของหื้อญิงจาย เหตุนั้นนา โต้ษมันหลายบ่ใจ้น้อย อยู่ในเมืองคน และจักได้ตะดุนเอาไหม้ในคอกใหญ่กังกา กั๋นมรณะมวยมางจากโลกกว้างเมืองคน ย่อมเอาต๋นนา ไปกี่อยู่อเวจี เสวยตุ๊กข์ดีหลายแล บ่เว้นแว่คืนวัน อัตตนามพุทธเจ้าปาหื้อจ๋ำจื้อไว้ อย่าได้หื้อสูญหาย หื้อคนญิงจายใหญ่น้อยได้ตวยไต่ปฏิบัติ ปตัดเส้นถ้วนสามนั้นใจ๋ เป๋นข้อห้ามไว้ มิมากะเมสุมิจฉาจารานั้นใจ๋ กั๋นใผได้กระตำก็มีโต้ษหลายประก๋าน เหตุนานามีใจ๋หันจื้นโจ ลักเล่นโจหลายใจ๋ ปวกเมียใผก็แล้ว จะเล่นแอ่วมายา ควรนำมาหลีกเว้น หลีกเส้นต่อต๋าม เหตุนานาเป๋นต๋าน้ำเอาไป ดังพระพุทธเจ้า ว่าก๋านเล่นโจมีโต้ษหลายมากหลาย แม่งอินไซวิบากลุมลา คือเกืองกา แตกมันได้อ่างได้เสีย ได้อ่างล้างเสียก๋าน เป๋นตี้เดือดร้อน เปื้อแผ่เถิงป้อแม่ละบุตราลูกเต้า ได้ไม่เอาเป๋นกำพร้า ตกแหล่งลาตกผ่านอันมิสา วิสาจาราเล่นโจได้เต้นตู้คู่หญิงจาย เป๋นคนนะวายจัดนี้ แต่เห็นนี้ปัจจุบันกับโดยก๋านต๋ายไป บาปกรรมนั้นก๋านเล่นจู๊ส่งยู้ไปเกิดนรกเดือดอเวจี จะยมพิบาลจะจายอุ้มจ้งใส่หม้อและติ้วไปขึ้นตุนเงียว น้ำข้มจาดา น้ำบาดกายาเลือดย้อยตุ๊กจ่องอ้อยเหลือใจ๋ 500 ปี๋ยังบ่ป๊น เพราะว่าบาปมันนักขนา ตัสมาเหตุนั้นไส้คนหน่วยใหญ่ยิ่งใจ๋ จึงละไปหลีกเว้นจากมิจฉาจารา มีใจ๋บ้านจื้นโจ ลักเล่นจู๊ปวกเมียไป บ่ว่าใจ๋ป่องแผ้วเป๋นดังแก้วประภา บุญจักมาฮักษาจ้วยกำหื้อล่วงล้ำตังผาน สุขเจบานทุ่งกาสวัสดีแลนา บทถัดไปนั้นก็ประตัดถ้วนตี้สี่ ฟังตี้ต๋าได้ปัญญา คือมุสาวาทานั้นเล่า บ่หื้อคนหนุ่มเต้า ปากม่วนจะหลอกลวงกำสอกอกมายา กำมุสาลวงล่อมันผิดก่อกองต๋าม ยิ่งจากกำบ่เตี้ยง ฮู้บิดเบี่ยงไปมา หื้อคนนานาเอาหมาย หื้อได้ต้านได้ขี้มอง ได้เสียข้าวเสียของ ย้อนเพราะกำโอ และนากำบ่มีแป๋งใส กำบ่ใหญ่ก็แป๋งอาภัย กำกามุสานิโสด ย่อมมีโต้ษนักหนาคนนา เป๋นคนวาจาวาจัดนี้บ่มีตี้สงสัย กันว่าต๋ายโดยมากแล้วก็ย่อมไปสร้างอบาย มันเป๋นตุ๊กข์เหลือแล เมินแปนแสนปี๋ ย้อนว่าปากบ่ดี ตัสมาเหตุนั้นเล่า คนหนุ่มเต้าญิงจาย จึงหื้อจ๋ำหมายจ๋ำจื้อไว้ อย่าได้หายหนี กันไขว่าตี้ปะหื้อหลิงลู่ผิดศีลธรรม อันว่ากำจื้อจะได้ดีแผ่เบากำบาปเศร้าปะดากำมุสาเว้นขาดกำอ้าวอาจตุมวาง นับเป๋นตังประเสริฐปะ หื้อหมู่เอาต้านตังหลายเกิดสวัสดี อันปะดาเทนตนอา คือว่าสุรา เมรยะมัชฌะปมาทัฏฐานา พุทธเจ้าได้เตสนาบัดหมายสอนคนในโลกใต้ ฮู้กองดีหื้อมีสติ กึ๊ดถอดคะนิงอาน้ำสุราน้ำเหล้า อันนาเปิ้นเก่าปะไว้ หื้อเสียศีลเสียเงินแต่โสด บ่มีประโยชน์อันใด กิ๋นเหล้าไปแล้ว เมาแล้วก็ลืมตั๋วเก่า จากหงุดหงิดหยาบจ๊า มักเป๋นคนสวกก้าโกตา มักขายจ๋าอวดฮู้ว่าตั๋วนี้ฮู้นักหนา เป๋นกำนาแจ้งด่า เป๋นกำหยาบจ๊านานา บางคนกิ๋นข้าวไปแล้วด่าเถิงป้อด่าแม่ก็มี ด่าเฒ่าแก่ญิงจาย เปิ้นคนปะไว้บาปใจ๋ยัง ตั๋วตนเอาไม้แลดา เสียเงินคำบาทไต เจ็บป่วยกายย่อมมีมา อายุวาสานั้นเล่าหมิ่นสั้นปันต๋าย ย้อนดื่มสุรา นั้นไส้มีโต้ษหลายประก๋าน เปิ้นดังนิทานเล่ากั๋นมา ดังเฮาจักบอกกล่าวหื้อฮู้ยาวไป ยังมีเต๊าอ่อใจ๋ต๋นนึ่ง องอาจนั่งกิ๋นเหล้าบ่ขาดจุวัน วันนึ่งนาต๋อนเจ๊า ปาหื้ออามาตย์เก่าต่างต๋า ไปเอาจิ๊นวันวามาลาบลู่กิ๋น นำมาสู่ต๋นตั๋ว เอาลา เอาเหล้ามาจู๋ อย่าจ๋าอามาตย์กาเตรียมใจ๋ ก็นำไปนมไว้ ว่าจิ่นอันตี้ซื้อเมื่อตะวา อันมีหมูหมาตั๋วปู๋กาบไปกิ๋น ตืนหื้อเอาไปเยียะสันใดนั้นเล่า ตี้นั้นพญาเจ้าไขปานว่า สูจุ่งปากั๋นตังหมู่ไปเอาจิ่นตี้อยู่ยังกาดในเครื่องอันนั้นนำมา อามาตย์ก็บอกเล่าว่า บัดนี้เป๋นวันศีลใหญ่ สัตว์ตั๋วนาดินลุ่มป่าเปิ้นบ่ฆ่า กกแก๋งใจ๋หอมแป๋งค่ำเจ้าแลนา อันว่าพญาต๋นนั้นเล่าหากลูกเต้าไต้ปุตตา ก็เรียกหาลูกน้อยอันตั๋วอ่อนอ้อยขวบปี๋ ตั้งต๋าสีกาใจ๋ ก็เอากุมารนั้นใส่มาหา แล้วก็ต๋นผู้เป๋นป้อก็อุ้มลูกหนอใจ๋เดียว บ่ได้กึ๊ดใจ๋เหลียวหา หาจิ่นผาดนั้นเล่า อันจิ่นนะกับเหล้ายำงาย เต้าก็เมามากบ่ไหล ก็หักคอลูกไถบัดเดียว ก็จะเหลียวบอกเล่าหื้อป้อครัว เฮาบ่จะนำไปลาบซาเหลียววัน ป้อครัวใจ๋หนุ่มเฒ่าก็เอา เต้าเจ้าไขปานก็ปากั๋นไหว้วาด เอาลูกเต้าราชหอคำไปต้มยำอ่อมสา หื้อต๋นเจ้าฟ้าฟ้าราชากิ๋นกับสุราน้ำเจ้า เมื่อเจ้ากิ๋นจิ่นลูกเต้าเขาคำ กิ๋นเป๋นอันนำหลายแล จิ่นแล้วก็แผ่ยุบหลับไป ตื่นขึ้นมาเมื่อเจ้าก็ถามหาลูกเต้าใส่ใจ๋ หมู่เสนาคนในบ่จาก็ไหว้สาต้านเจ้า เมื่อตะวาเมื่อเจ้าต้านเจ้าหักคอลูกหลานสะปอ ลูกหล้าก็เอาไปแก๋งอ่อมสานั้นเล่า เต้ากิ๋นกับเหล้ายำงาย กั๋นว่าเต้ากิ๋นหลาขึ้นแล้ว ก็มีความโศกเศร้าอันต๋นฆ่าตี๋ลูกต๋น ย้อนว่าเหล้าเป๋นเหตุจึงได้เขตโศกา อันว่าสุรานิโสดา กิ๋นแล้วมีโต้ษหลายประก๋าน ดังกำโบราณว่า น้ำดื่มน้ำเหล้าสุราและนา เป๋นดังคนญิงจายใหญ่น้อย กึ๊ดใค่เว้นขาดบ่เหือ หื้อเหล้าอย่าตกคอ กึ๊ดเถิงปออิ่มใก้ บ่ดื่มสุรา เตวดาจื้นโส สาธุยินดี ได้สุขีเตี้ยงเต้า วรรณะเล่าโสภา จุ่มเอาอาโลภะปะญาติบ่มาปาดในต๋น เป๋นมงคลประเสริฐ ปาหื้อเกิดสวัสดี กั๋นหนีมุยมางจากโลกกว้าง ก็เอาต๋นไปเกิดจั๊นฟ้าโลกสวรรค์ ตัสมาเหตุนั้นไซร้ ศรัทธาคนหนุ่มเฒ่าฟังกำสาธยายธรรมเทศนา เถิงพระธาตุห้าเส้นนี้ ตี้อาตมาได้เตสน์หื้อศรัทธาขึ้นสีเขาได้ฟัง ตี้นี้จะเปรียบเหมือนดังกองศีล เสียงเจียงขีน เสียงเจียงขีนบ่ขาด พุทธเจ้าเตสนาโปรดนำสัตว์ข้ามโอฆะสงสาร เถิงนิพพานเวียงแก้ว เป๋นตี้แล้ว มนุษย์ได้กับคนโลกได้ ญิงจายปฏิบัติต๋ามยังพระธาตุห้าเส้น ดังดิดเวนตั้งต่อยไปห้อย ห้อยตั้งดี จักสุขีบ่ขาดยังจาติปัจจุบัน กันว่าดับขันธ์ละพรากต๋ายจากเสียจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเกษมศรี ดังบาลีแต่เก่านำว่า สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ดังได้กล่าวจี้ไขมา ได้นำเอาไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ไปสุขคืนวันค่ำเจ้าตุ้นเต้า หรือละกาดาไปรอดเวียงแก้วยอดนิรปาน ย่อมเอาศีลเจียงก๋าน อาจเป๋นเก๊านำไป เหตุนั้นนาควรกะนิงกึ๊ดไว้ในใจ๋ ศีลไว้ฮักษา ศีลจักปาป๊นจากตางตุ๊กข์ตางยาก สุขประก๋านจื้นจ่อยดังไฟห้อยแลนา แถมประก๋านนึ่งกองบุญใหญ่อันประเสริฐล้ำเลิศ สามประก๋าน ตานัง คือ ตานบ่ขาด สีลัง มีศีลสะอาด ฮักษาภาวนา หมั่นภาวนาติดต่อ เป๋นสมาธิก่อในใจ๋ มีปัญญาล้ำเลิศบังเกิดมีมา ขอศรัทธาป้อแม่อันนั่งอยู่ถ้าฟังธรรม ป๊นจากตังดำเอาไม้ เจ็บป่วยไข้อย่าได้มาปาน เคราะห์ตั๋วพันมารอุบาทว์ อย่าได้มาปาดกายา แม้นว่าปี้น้องศรัทธา ป้ออุ๊ยแม่อุ๊ยต้านผู้ฟังสีขาว ตางคลื่นสีขาวฟังรายก๋านมรดกธรรมกำเมืองของอาตมาพระครูวรธรรมวัดหนองเอียง ใค่ได้อันใด หื้อได้ใฝ่อันใด บ่หนีไก๋จากธรรม ก็ขอหื้อสมใจ๋กู้อัน ใฝ่ใจ๋หมาน หื้อต้านตังหลายมีอายุมั่นเตี้ยงเต้ารวยเสือขาวขวบเข้าวาสา อย่าได้ก้า อย่าหื้อปากั๋นกัดแก้ว ตังบ่ดีใหญ่น้อยญิงจาย นิติตังกิริยาอันประทัดอาเซน ก็บังคมสมเร็จเสด็จ อาจ๋ารย์จอดผึ้งไตเน่อ ได้เข้ามา แม่จันเพ็ญ คำโพธา วันนั้นบ่ได้ตั๊กกั๋นสักกำ อยู่ไก๋กั๋น อนุโมทนาเน่อศรัทธาญาติโยม เอาละ อาตมาภาพได้เตสน์น้ำเตสน์ธรรม ตี 5 เกิ่งแล้วเน่อ โยม โยม เอา โยมสมพร ตื่น ตื่น ตื่นได้แล้วเน่อ เอา จะเซาะหาสมุดปากกาก่อน ศรัทธาญาติโยมเนาะ อาตมาภาพได้น้อมนำพระธรรมเตสนา โดยเจ้าภาพก็มีศรัทธาแม่เทียมจันทร์ ทีมงานของแม่เทียมจันทร์บ้านสันป่าเข็ด แม่บัวโพธิมา และแม่อนง อุตตเจริญ บ้านสันป่าเข็ด แม่เครือวัน บ้านสันป่าเข็ด และแม่ติ๊บ แม่อุ๊ยติ๊บ มีใจ๋ ตลอดเถิงโยมแม่บุญเรือง ชัยเงิน แม่บุญเรือง ชัยเงิน พร้อมด้วยหลวงป้อเจริญเน่อ เอาละ ศรัทธาญาติโยม นั้นธรรมกำสอนตี้จื้อว่าผตัดห้าเส้น เป๋นธรรมกำสอน สอนอกสอนใจ๋เฮา ศรัทธาญาติโยม อะหยังจะเต้าธรรมะ ศรัทธาญาติโยมเนาะ เอ้า ใผฮู้โทรมาละหั้น วิทยุก็ดับไปหั้น ศรัทธาญาติโยม ดับไปดับหน เอ้า ก็ยังบ่ได้สรุปธรรม เอ้า โทร เจริญปอน เจ้า ไหว้สาเจ้า แม่หลวงปัน แม่นบ่ แม่นเจ้า เออ แม่หลวงปัน เจ้า ฟังแต่เจ๊าแล้วเน่อ หื้อกำลังใจ๋เน่อท่าน อนุโมทนาเน่อ เจ้า รักษา ไหว้สา เจ้า บุญรักษา เจ้า แม่หลวงปันได้โทรมาแล้ว ศรัทธาญาติ โอ้ อนุโมทนาเน่อ ศรัทธาญาติโยมเนาะ เอ้า ศรัทธา น้ำธรรมกำสอนนั้น เปิ้นก็ได้สอนหื้อเฮานั้นอยู่ในศีลข้อตี้ 5 เปิ้นเปรียบเทียบ ศรัทธาญาติโยม เปรียบเทียบเหมือนกับคนเฮาเนี่ย เฮาจะแป๋งก๋ำแปงอะ เฮาก็ต้องใจ๊ผตัดอะ ลากยาว เฮาจะเลื่อไม้ เฮาก็ต้องมีผตัด ศรัทธาญาติโยม มันเถิงจะซื่อ มันเป๋นก๋านวัดตั๋วเฮา ศรัทธาญาติโยมตังหลายเนาะ ก็อนุโมทนาเน่อ ศรัทธา ก็มีตั้งแต่ข้อตี้ 1 ข้อตี้ 2 ข้อตี้ 3 ข้อตี้ 4 ข้อตี้ 5 นะ ศรัทธาญาติโยม อ่ะ เอามา มาอ่าน เจริญปอน ว่าจาใด ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ เออ แม่ฟังอยู่ก็เด้อ อาตมาภาพสรุปธรรมก่อนเน่อ เจ้า แม่บุญเรือง อ้าว เจริญปอนแม่เฮือน อ้าว อ่ะ ศรัทธาฟังโทรเดี๋ยวอาตมาภาพจดเบอร์ไว้ก่อน 0828857225 0828857225 จดไว้ก่อนเน่อ อ่ะ ฟังโทรได้กะ เจริญปอน ว่าจาท่านพระครู เออ ว่าจาใดแม่บัวพัด เจ้า แม่บัวพัด เจ้า วันนั้นบ่ได้ไปกับปุญญกรรมอะ เออ แต่อัน วิทยุดังหรือยัง วิทยุดังอะ วิทยุดัง เจ้า เอาวิทยุดังแล้วเจ้า สถานีวิทยุพระบาทอุดมดังจะดีแล้วเจ้า นิมนต์นะแม่บัวพัดเจ้า เด้อ สว่าเจ้าขึ้นไปตี้หลวงพ่อเนี่ย หลวงพ่อว่า สถานีดังแล้วเนอะ เราฟังกั๋นเถอะเนอะ เจ้าฟังผม ดีแล้ว มันเด้อ จะตี้หกตี้เก้าเปิ้นหลายตี้ใหม่เนาะ เออ ดีละ มันเป๋น 68 เนี่ยอะ เออ ดีแล้วเนอะ เป๋นก๋ำลังใจ๋ท่านปูเนอะเจ้า ขอบคุณ อนุโมทนาสาธุ เจริญ เจ้า พร อาจ๋ารย์นะเจ้า แม่บุญเรืองชัยเงินฟังตางฝางเนอะ หลวงป้อเจริญเนอะ อาตมาภาพเกล้ากับผมได้มาถวายท่านพระครูกัลยา แล้วบ่ได้ถ่ายรูปสักกำเนอะ ถวายก็ฝากหื้อกับตุ๊ปี้น้อยวัดเหล่ามณฑาเรียบร้อย โอ้ อู้เถิงตี้ไหน หนึ่ง สอง สาม สี่ ห้า ศรัทธาญาติโยม เปิ้นอ้างว่ามีพญาเจ้าเมืองต๋นนึ่ง พญาเจ้าเมืองต๋นนี้ ศรัทธาญาติโยม พญาเจ้าเมืองต๋นนี้นะ ศรัทธาญาติโยม เป๋นคนตี้ติดเหล้าในเมืองปาราณสีหั้น วันนั้นศรัทธาญาติโยม พญาเจ้าเมืองก็ใจ๊เสนาอามาตย์คนใจ๊ต๋าสีต๋าสา เอาวันนี้ของลาบซ่ามาเน่อ เอาเหล้ามา เมาแล้วเลาะ เป๋นเสียงงุนๆ งันๆ และศรัทธาญาติโยม โยมแจ่มจันทร์ ศรีล้อม เข้ามาอนุโมทนา ก็หื้อฮักษาสุขภาพเน่อ อายุนักแล้วก็บ่สบายกั๋น เอ้า ศรัทธาญาติโยม โอ้ ต๋าสีต๋าสาเสนาอามาตย์ก็บอกว่า โอ้ ป้อพญา วันนี้เป๋นวันพระใหญ่นะ เปิ้นบ่ฆ่าสัตว์นะ ก็เลยใจ๊สั่งเอาละอ่อนลูก มันฮัก หลานฮักลูก ศรัทธาญาติโยม พญาเจ้าเมืองนั้นน่ะ ศรัทธาญาติโยม โขดอยู่ในใจ๋แล้วว่าเปิ้นบ่ขายจิ๊น ก็หักคอลูกตั๋วเก่าอะ ศรัทธาญาติโยม หักคอลูกตั๋วเก่าต๋าย เลือดฮะ เลือดฮะ เห็นเหรอ สั่งเสนาอามาตย์เอาไปแก๋งอ่อมลาบซ่า โอ้ พญาเจ้าเมืองก็กิ๋น เป๋นอันลำอันดี บ่ฮู้ว่ากิ๋นจิ๊นลูกตั๋ว เพราะเมาเหล้า ยุบไปศรัทธาญาติโยม แจ้งมาค่ำมาก็ถาม โอ้ สู เอาหลานเอาลูกข้ามา หมู่เสนาอามาตย์ตังหลายก็บอกว่า โอ้ ป้อพญา ป้อพญาได้ฆ่าลูกแล้วเหรอ ฆ่าเอาต้มเอาแก๋งซ่าเรียบร้อยแล้วเหรอ กิ๋นลำหนำสำราญอิ่มไปแล้วเหรอ ฮะ ตกใจ๋ศรัทธาญาติโยม ตกใจ๋ อี่ป้ออี่แม่ ตั้งแต่วันนั้นมา พญาเจ้าเมืองบ่กิ๋นเหล้า เตวดาตังหลายตี้อยู่ในฮั้วในเวียงหั้นก็มาอนุโมทนาศรัทธาญาติโยม หื้อเขานั้นน่ะ ได้มีความสุขความเจริญเนี่ย ศรัทธาญาติ พระตัดห้าเส้น กิ๋นแล้วมันจึงยุ่งเนี่ย ศรัทธาญาติโยม ยุ่งบ่ยุ่ง อาตมาภาพก็โดนมาแล้วเหรอ โดนมาแล้ว ศรัทธาญาติโยม โดนมาแล้ว พระเจ้าถามกับโยมอัชราพันน้อยเต๊อะ โยมแดงเขาน่ะ ยุ่งบ่ยุ่งเล่านะ จะฆ่าเป๋นตุ๊เจ้าพุ้นน่ะ บอกแค่ เตื้อเฮาบ่ใจ้ฮู้เรื่องฮู้ราว ไอ้เฮาก็มีเมตต๋าก็ฟัง โอ้ เปิ้นว่าเปิ้นกิ๋นเหล้า โอ้ ปะเดี๋ยวต้องระมัดระวังนะ ศรัทธาญาติโยม คนขี้เหล้าเนี่ย มันบ่กึ๊ดนักหรอก ศรัทธาญาติโยม ก๋านตี้สร้างบุญสร้างกุศลเนี่ย มันเป๋นบุญเป๋นกุศลนะ และมันเป๋นวิบากกรรมนะ ซึ่งกั๋นและกั๋น ทำหื้อเฮาเนี่ย ทำหื้อเขานั้นบ่ม่วนอกบ่ม่วนใจ๋ ไอ้ศรัทธาญาติโยม ก๋านได้สร้างกรรม สร้างกรรมหื้อคนฮักก็ดี สร้างกรรมหื้อแม่หื้อป้อเฮาก็ดี สร้างกรรมหื้อลูกหื้อหลานก็มันเป๋นกรรม ศรัทธา อู้เถิงพญาเจ้าเมืองเนี่ย เปิ้นก็ได้ไปใจ๊กรรมเนาะ ศรัทธาญาติโยม ได้ทำมหาวิบาก เกิดมาแหมจ้านได้เกิดเป๋นมหาเศรษฐีอะ มีเงินทอง มีทรัพย์สมบัติมหาศาล ศรัทธาญาติโยม จะกิ๋นก็กั๋วมันเสี้ยง จะตานก็กั๋วมันเสี้ยง จะกิ๋นจะตานก็กั๋วมันเสี้ยง มันสู้อี่ป้ออี่แม่ขึ้นเสียคาวบ่ได้ ตี้ฟู่ฟังอาตมาภาพนะ อาตมาภาพอะ จะแป๋งหั้นแป๋งนี่ อู้ โอ้ คนลูกกั๋นไห้ ลูกกั๋นหอม ก็เดี๋ยวจะมีคนหอมละ งานวัดใหม่หนองหอยนะ ก้าอาหารเลี้ยงตุ๊เจ้า ก้าอาหารเลี้ยงจาวบ้าน และก็เก้าอี้หลุยตี้เสาะหาจ้วยเปิ้น และก็ตังหาอนุรักษ์พื้นเมืองก็คือซอพื้นเมืองหื้อกับคนเฒ่าเฮา วันนั้นเปิ้นมีลิเกแล้ว ศรัทธาญาติโยม วันตาน เฮาเอาเลือกวันตานเป๋นตี้ตั้งนะ ตานธาตุ ตานวิหารหลวง แต่ใผจะจ้วยอาตมาภาพก็จ้วยเน่อ บ่าเดี่ยวนี้มีคนจ้วยละมา 100 บาทเน่อ ก็อนุโมทนาสาธุ 100 ก็อาตมาภาพก็แจงไปก่ะ เรื่องอาหารก๋านกิ๋น ก็หื้อผิวพรรณวรรณะอิ่มหนำสำราญ เป๋นยอดตานก็หื้อ อันนี้ หื้อได้กำจุอุ่นในจัดหน้าจัดต๋าต่อไป เอาไว้เป๋นเก้าอี้ก็หื้อเป๋นบุญเป๋นกุศล เฮานั่งลุกสบาย เอาไว้เป๋นตะกร้าจังซอก็หื้อเฮานั้นมีความสุขความเจริญ สร้างความสุขของคนอื่นเนี่ย ศรัทธาญาติโยม เฮาสร้างความสุขคนอื่นมีความสุขนะ อาตมาภาพก็จะสร้างกับคนเฒ่าในตำบลเนี่ย ศรัทธาญาติโยมเนาะ โอ้ เถิงอันนั้นก็ต๋ายไป ศรัทธา ฮับตุ๊กข์เวทนาเป๋นเศรษฐี เศรษฐีก็บ่สามารถกิ๋นกิ๋นตานตานได้ เฮาหาลูกหลานสืบตระกูลบ่ได้ ศรัทธาญาติ ก็ไปถามพระพุทธเจ้า พญาเจ้าเมืองก็ถามพระพุทธเจ้า เอ้ย มันเป๋นเพราะอะหยัง ก็เพราะ โอ้ เนี่ย จาตินึ่งได้ไปหักคอลูกเต้าเนี่ย เพราะติดเหล้าเนี่ย ศรัทธาญาติโยม เลยหาคนสืบแตนตระกูล เงินทองตังหลายก็เป๋นของหลวงต่อไป อันเนี้ยแหละ ศรัทธาญาติโยม อาตมาภาพจึงนำมาเตสน์เตสนา เอ้า ใผจะโทรก็โทร ใผจะอู้จาก็อู้ 082 885 7225 เอ้า โทร ตะกี้แม่หลวงปัน บ้านเหล่าแมว แม่เฮือนลำปาง แม่ประพัดเมืองฝาง เอ้า ใผจะโทร โทรเลยเน่อ และอาตมาภาพก็จะได้ วันนี้บ่ได้ไปกุมข้าว เป๋นวันศีล ศรัทธาญาติโยม ถ้าไปก็ตึงบ่ได้ ศรัทธา ตี๋นบ่ดี สุมาเต๊อะ เท้าบ่ดี ปวดเมาะ เออ ปวดข้อเนี่ยนักแก่เนอะ ศรัทธาญาติโยมเนอะ กิ๋นยาสะปะเนี่ย แต่วานี้ก็ไปเอายาตี้หมอมา ศรัทธาญาติโยม ก็กิ๋นก็เหมือนหาย หายก็เหมือนกิ๋น เอ้า เป๋นกรรมจ้ำเต๊อะ ศรัทธาญาติโยม สู้ต่อไป เอ้า ใผจะโทรก็โทรเนอะ เปิดโอกาสหื้อโทรแล้ว 082 082-8857-7225 เอ้า สายต่อไป เจริญปอน เจ้า พระครู แม่เพ็ญคนสู้ชีวิตเน้อ แม่เพ็ญคนสู้ชีวิตต้าจ๊าง เสียงดีก่อ ได้ยินถี่ก่อ เสียงดีเจ้า ฟังชัดเจนดีเจ้า ชัดเจนนะแม่เพ็ญเนาะ เจ้า คนสงสารไม่ได้ อนุโมทนาเน้อ เจ้า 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 บุญรักษาแม่เพ็ญเน้อ โยมพิกุลมาแล้ว พิกุล พิกุล อนุโมทนาสาธุ ต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่บัวลอยเจ้า แม่บัวลอย อี่แม่ว่าจะใด แม่บัวลอยสกอ ฟังชัดเจนดีเจ้า ได้น้ำธรรมคำสอนเจ้า อ๋อ ได้น้ำธรรมคำสอนเนาะ เจ้า แม่จะติดต๋ามไว้ตลอด ก่ำลังมีบุญมีวาสนาได้ทำบุญเนาะ ก็ได้ ถ้ามีโอกาสจะบินไปแอ่วหาเน้อ ไปนี่ไปบ่ได้ แต่บุญนี่จะขอวาสนาเถิงเต๊อะเนาะ บุญรักษาแม่ แม่จะสาธุเจ้า บุญรักษาแม่เน้อ เจ้า อนุโมทนาเจ้า เจริญปอน สายต่อไป เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุเกี้ยว มั่นศิลพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน้อ ได้ไหว้พระฟังธรรมกับท่านพระครูตะเมื่อเจ๊ามาแล้วเน้อเจ้า ชัดเจนดีเน้อเจ้า ท่านพระครูเจ้า กราบไหว้สา สาธุ สาธุเน้อเจ้า ท่านพระครู บุญรักษาแม่เน้อ เจ้า สาธุ สาธุเจ้า บุญรักษา อ้าว สายต่อไป หันสายเข้ามา เจริญปอน ไหว้สาเจ้า แม่หยัง ห้วยน้ำขาว เจ้า ห้วยน้ำขาว บุญรักษานะ สบายดีหรือยัง เจ้า สบายดีพ่อง บ่สบายดีพ่อง เป๋นกั๋นอย่างเดียวกั๋นนั่นเน้อ เจ้า เนี่ยว่ามันไปนวด โอ้โห บ่าเดี่ยวนี้บ่ นวดบ่ไหวแล้ว เจ็บขนาด เจ็บ นวดนะ เจ็บขนาด นี่นะ เจ้า โอ้ บ่เกยเป๋นเนี่ยนะ 2 ปี๋นะแกเน้อ ต๋ามกรรม เจ้า เนาะ กรรมใผกรรมมัน เจ้า จัดแล้ว เฮาเป๋นละอ่อน เฮาถ้าจะได้ไปอัน เฮาแข้งกบ เลยเจ็บแข้ง เจ้า เจริญพรเน้อ เจ้า เจ้า เจริญพร ห้วยน้ำขาว 082-885-7225 ศรัทธาญาติโยม เอ้า บ่าเดี่ยวนี้ 45 แล้วเน้อ ศรัทธาญาติโยม 45 แล้วนะ ปากกะโถ เอ้า เจริญปอน ไหว้สาพระครูเจ้า แม่บุญเรือง แม่เฮือน แม่เรือน เจ้า ชัดเจน ชัดเจนดีเน้อ ชัดเจนดีเนาะ อนุโมทนาเน้อ เจ้า แม่ฟังเจ้าทีทีเน้อ เออ ดีละ อนุโมทนาเน้อ เจ้า สาธุเจ้า ขอกำลังใจ๋พระครูเน้อ อนุโมทนาสาธุ เจริญปอน เจ้า สายต่อไป 082-885-7225 ฮู้สึกว่ามันดังชัดเจน วันนี้วิทยุอาตมาภาพดังชัดเจนเฮ้ย ย้ายตี้อยู่มัน ศรัทธาญาติโยม จากเสาต้นตี้หนึ่งมาเป๋นตี้สอง เลยดี เจริญปอน เจริญปอน แม่จื้อหยัง แม่บัวเขียวอะเจ้า เออ แม่บัวเขียวลี้ เจ้า นั่นน่ะ เจ้าบ่ได้โทรหาสักเตื้อ มาฟัง ฟังต้านอยู่นะ ฟังก่อ ฟังทุกวัน เจ้า ฟังกู้เตื้อ แต่บ่ได้โทร โอ้ บ่าเดี่ยวนี้เปลี่ยนอันโทรศัพท์ อันตี้อย่างก่อน เมื่อก่อนใจ๊ตี้อย่างอันเปกเลี่ยนๆ น่ะมัน บ่าเดี่ยวเฮาเฒ่า เฮาใจ๊บ่ตันเนาะ แม่ แล้วก็บ่าเดี่ยวนี้ลูกเอาตี้อย่างโกดมาหื้อนะ ก็ เจ้าก็กึ๊ดเถิงแท้อยู่นะ เออ ก็กึ๊ดเถิงอยู่ เกยได้ไป บ่าเดี่ยวนี้ไปบ่ค่อยไหวละ โอ้ แบบเดียวกั๋น อาตมาภาพกั๋นเน้อแม่เน้อ เจ้า อนุโมทนาแม่เนาะ แม่บัวเขียวเนาะ เจ้า บ่าเดี่ยวนี้แข้งขาบ่ดี ใจ๊ไม้เท้าแล้วนะ เออ เออ บุญรักษาแม่เน้อ มีโอกาสจะไปเยี่ยม เจ้า เอา เจริญปอน สายต่อไป เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หลวงว่าจะใดวันนี้ เจ้า ฟังอยู่ ฟังอยู่ครับ ยินดีนะแม่หลวง เจ้า แม่หลวงเน้อ เอิ้น ปลั๊กไฟน่ะ ระวังหื้อดีเด้อ แต๊เน้อ ดีกั๋น มันหลอดมาได้นะ เออ แม่หลวงอัน ยินดีนะแม่เน้อ เจ้า สัญญาณเอิ้น ฮักษาสุขภาพตวยนะเจ้า อนุโมทนาสาธุ เจ้า เน่อ กราบไหว้สาเจ้า เจริญพร เอาละ ศรัทธาญาติโยม เวลาก็จะหมดแล้วเน่อ เจริญพร ว่าจะใด ฟังแล้วก็ได้น้ำได้เนื้อดีเจ้า เออ ป้อบุญธรรม วันนั้นมาว่ะป้อ วันนั้นมาว่ะ วันตี้ 15 น่ะ ป้อบุญธรรม ขายดีครับ เออ เอาว่าใหม่ ว่าใหม่เน่อ ครับ วันหยุด หยุดแก่ครับ อ๋อ อนุโมทนา เอาใหม่ เอา ใผจะโทรมา เอ้า ขอเป๋นสายสุดท้ายนะ อาตมาภาพจะลานะ ศรัทธาญาติโยม 0828857 ป้อบุญธรรมว่าเสียงบ่ดี ก็อนุโมทนาแม่หลวงปันเหล่าแมวนะ แม่บุญเรือง อ่ะ เจริญปอน เจริญปอน เจ้า แม่หยัง แม่สุทัศน์เจ้า แม่สุทัศน์ว่าจะได้ วันนั้นแม่สุทัศน์มาก่อ โอ้ มา ไปเมื่อตอนนั้น ต๋อนต้านพระครูบ้านเฮาเนี่ย โอ้ บ่ได้หันกั๋นได้ เจ้า มันหลายแต๊หลายว่าเนาะ ขึ้นมหาชนเนาะ เจ้า โอ้ หลายแต๊ มันก็มีหมู่เฮาเนี่ยนะ เนาะแม่เนาะ อายุรุ่นเฮาได้หมดเนาะ เจ้า รุ่นหนุ่มๆ นี่มันมีนะเนาะ นั่นเนาะ รุ่นสวกเตาหมดนะเนาะ เจ้า เออ อนุโมทนาแม่เน่อ สาธุ เฮาจะปะกั๋นก่อนเนาะ เออ เจริญปอน อ้าว สายต่อไปมาก็ อ้าว เจริญปอน เจริญปอน เจ้า ต้านพระครู แม่ฟังอยู่เน่อ แม่หยัง แม่พิสมัย อีกแล้วแหละ โอ้ แม่พิสมัย พอนางมา บ่ได้ไปสักกำเจ้า แม่ อ๋อ ไปละปูนอยู่นะวันนั้นน่ะ อ๋อ อนุโมทนา ไป สาธุ เออ ไปเผาศพของญาติ โอ้ มาใก้ๆ ละปูน มาใก้หนองเหียงเนี่ยแม่ เจ้า ต้านพระครูหยังกั๋นน่ะ สุตาวิมลน่ะ สิริสุตาวิมลน่ะ อ๋อ เปิ้นมา นี่ นี่ ใก้ๆ วัดเฮาปอดีตี้แม่มา อ๋อ แหละ เออ ข้ามขัวมาก็เถิงละ เออ ตี้แม่ แล้วเดี๋ยวนี้อันมีคืนใหม่นะ ละปางในเจ้า ต้านพระครู เออ ดีละ แม่ก็ฟังไปเรื่อยๆ เน่อ เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน่อ วัดบรรพตเจ้า ดูแลสุขภาพด้วยเน่อ เจริญปอน อี่แม่โทรมาละ เอ้า ศรัทธาอาตมาภาพขอนำรายก๋านนี้จากอี่ป้ออี่แม่ไปก่อนเน่อ เวลามันจะหมดละ ศรัทธาญาติโยมเนาะ เวลามันจะหมดแล้ว ศรัทธาญาติโยมเนาะ ก็เพราะว่า ก็เดี๋ยวต้านอาจ๋ารย์วรรณชัยก็จะมาละ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย ก็ขออนุโมทนาต้านผู้ฟัง แม่เดือน แม่บัวพัด แม่เพ็ญต้าจ๊าง แม่บัวลอย สบกอ แม่สุขแก้ว ศรีเตี้ย ห้วยน้ำขาว แม่เฮือนลำปาง แม่บัวเขียวลีเน่อ โอ้ ยินดี แม่สุทัศน์ก็มาแล้ว ป้อบุญธรรมก็มาแล้ว แม่หลวงสายฝน หนองผาขาว แม่พิสมัย สายสุดท้ายเนี่ย อี่แม่ก็ขอฮักษาสุขภาพเน่อ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ขอนำรายก๋านนี้ จากอี่ป้ออี่แม่ไปก่อนเน่อ ใผตี้จะกิ๋นจะตานวันตี้ 27 กุมภาพันธ์ อันนี้เป๋นเดือนเน่อ ศรัทธาญาติโยม ก็เป๋นงานใหญ่ของวัดหนองหอย อาตมาภาพ วันนั้นเฮาทำบุญตี้หนองหอยเก่า วันนี้หนองหอยใหม่ ก็เป๋นตานธาตุ แล้วก็ตานวิหาร อาตมาภาพเป๋นเจ้าภาพอาหาร และเป๋นเจ้าภาพลายเก้าอี้ และเป๋นเจ้าภาพซอพื้นเมืองหื้อเปิ้น เพราะว่าเปิ้นก็เกยจ้วยวัดหนองเหียงมาโดยตลอดในนามของหลวงปู่ครูบาอินทร์นะ ในลูกศิษย์ลูกหาเนาะ เอาละ ศรัทธาญาติโยม ใผจะไห้จะฮอมก็ก้อยโทรหาอาตมาภาพนะ ปะตี้ไหนก็ฮอมจะหั้น 10 บาท 5 บาทก็แล้วแต่เนาะ ประเดี๋ยวนี้มีคนฮอมจะหลายละ ศรัทธาญาติโยมก็อนุโมทนาสาธุเน่อ เอ้า ตั้งอกตั้งใจ๋ฮับปอนเน่อ บ้านปี้น้องสันป่าเข็ดเน่อ โยมสมพรรัตนังเน่อ ตั้งอกตั้งใจ๋ฮับ โยมแวซ้าย ตั้งอกตั้งใจ๋ฮับปอนเน่อ กายกรรม วจีกรรม มโนกรรม กรรมอันใดอันนึ่งจะบ่ได้เป๋นบาปเป๋นกรรมซึ่งกั๋นและกั๋น ก็ขอหื้อเป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนศรัทธาญาติโยมต้านผู้ฟังทุกท่านทุกคน หื้อเป๋นเกราะแก้วไขคำมาปกอำศรัทธา หื้อศรัทธาเฮานั้นอยู่ดีมีสุขกั๋นกู้กู้คน จยสิทธิ ธนัง ลาภัง โสตถี ภะคะยัง สุขัง มโน จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง กำเดียวฮบปะ รายก๋านแตนอาจ๋ารย์มอเตอร์ไซค์เนาะ ฮบเอา เปิ้นขอนิมนต์สามเณรลักษณ์จัดรายก๋านแตนเปิ้นเนาะ ไปเถิง 7 โมง ไปเถิง 7 โมงเนาะ เปิ้นนิมนต์สามเณรลักษณ์จัดรายก๋านแตนเปิ้น ไปเถิง 6 โมง ไปเถิง 7 โมงเนาะ เปิ้นเติ๊กวัดศีลโคนดอยเนาะ เปิ้นเติ๊กวัดศีลโคนดอย วัดศรีคีรีเนาะ เปิ้นโทรมาบอก คือครูบาลักษณ์ ปัญโญนันท์นะเนาะครับ เปิ้นเติ๊กวัดศีลโคนดอยเนาะ เปิ้นเติ๊กวัดศีลโคนดอย วัดศรีคีรี วัดขุนแปะเนาะ ขุนแปะจอมตองเนาะครับ ขุนแปะจอมตอง เปิ้นนิมนต์สามเณรลักษณ์ละวอยแล้วครับ กำเด็ด ครูบาลักษณ์จะเข้ารายก๋านแตนเปิ้นเนาะ เข้ารายก๋านแตนเปิ้น ไปเถิง 7 โมง ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ